އެކަނިވެރި ނަލަ މަޑި. ރީތި ބަގީޗާއެއްގަ ހެދިފައިވާ ގަސްތަކުގެ ތެރޭގަ ކުޑަކުޑަ ނަލަމަޑިއެއް ދިރިއުޅެމުން ދިޔައޭ. ބަގީޗާގަ ނަލަމަޑި އުޅެމުން ދަނީ ވަރަށް އެކަނިވެރިކަމާއެކުގައޭ. ނަލަމަޑިއާއެކު ކުޅެ މަޖާކުރާނެ އިތުރު ނަލަމަޑިއެއް އެ ބަގީޗާގަ ނޫޅެޔޭ. ބަގީޗާއަށް އަންނަ މާބުރުތައް ވެސް ނަލަމަޑިއާ ބައިވެރިވެ ކުޅެ މަޖާކުރާކަށް ބޭނުމެއް ނުވޭ. މިގޮތަށް އެކަނިވެރި ނަލަމަޑި ދިރިއުޅެމުން ދަނިކޮށް، އެއްދުވަހަކު އެ ބަގީޗާއަށް ވަރަށް ރީތި ކޮކާލެއް އަތުވެއްޖެ. ނަލަމަޑިޔާ، ކީއްވެ މާ އެކަނިވެފަ ތީނީ؟ އަހަރެންނާ ރަހުމަތްތެރިވާނެ އެކަކުވެސް ނެތް. އަހަރެން ބޭނުމީ ރަހުމަތްތެރިއެއް. ނަލަމަޑީގެ ވާހަކަ އަޑުއަހާފަ ކޮކާ ވަރަށް ދެރަވެއްޖެ. ދެރަ ނުވޭ، އަހަރެން ނަލަމަޑިއާއެކު މި ބަގީޗާގަ ކުޅެން އުޅެފާނަން. ކޮކާލާއި ނަލަމަޑި ރަހުމަތްތެރިވެއްޖެ. ހުރިހާ އެކުވެރިން ގަސްތަކުގެ ތެރޭގަ އުދުހި މަޖާކުރަން ފެށިއޭ. އެދުވަހަށްފަހު ނަލަމަޑި އުޅެމުން ދިޔައީ ވަރަށް އުފަލުގައޭ. ކުދިންނޭ، އެއްވެސް ކުއްޖެއް ބާކީ ކުރާކަށް ނުވާނެ. އަހަރެމެން ހުރިހާ ކުދިން ވެސް އުޅެންވާނީ ގުޅިގެން.